활활 타오르는 모닥불. 참 낭만적이죠. 근데 저 아름다운 불꽃 속에 10억 분의 1초보다도 더 짧은 순간에 거대한 폭발이 계속해서 일어나고 있다는 거 혹시 상상해 보셨나요? 오늘 그 비밀을 한번 파헤쳐 보겠습니다. 자, 바로 이 익숙한 풍경에서 이야기를 시작해 볼게요. 우리는 그냥 따뜻하게 불을 쬐고 있다고 생각하지만 사실 우리 눈앞에서는요, 엄청난 양자역학의 드라마가 펼쳐지고 있는 겁니다. 당연히 장작, 그러니까 저 단단한 나무가 타고 있다고 생각하기 쉽죠. 근데 정말 그럴까요? 오늘 이야기를 듣고 나면 그 생각이 완전히 바뀔 겁니다. 자, 그럼 첫 번째 비밀의 문부터 한번 열어보죠. 우리가 보는 저 화려한 불꽃은요, 사실 고체가 아니에요. 여기 보시면 모닥불의 비밀이 단계별로 나와 있는데요. 흔히들 나무가 탄다고 생각하잖아요. 근데 사실은 조금 달라요. 처음엔 나무가 뜨거워지면서 연기를 막 내뿜어요. 이걸 열분해라고 하죠. 그러다가 온도가 300도를 확 넘어가면 바로 이 연기, 그러니까 이 가스가 산소랑 만나면서 우리가 보는 바로 그 불꽃이 되는 거예요. 진짜 활활 타는 거죠. 그리고 마지막에 남은 숯이 타는 거고요. 그러니까 핵심은 이거요. 우리가 보는 저 예쁜 불꽃은 나무 덩어리가 아니라 나무에서 나온 가스가 타고 있다는 사실. 그리고 바로 이 가스가 타는 단계에서 아주 중요한 배우가 한 명 등장합니다. 이름하여 라디칼. 오늘 이야기의 진짜 주인공이라고 할 수 있죠. 이 이름 조금 이따가 다시 나올 거니까 꼭 기억해 주세요. 라디칼입니다. 자, 이제 이야기의 핵심으로 들어가 볼 텐데요. 이게 좀 이상합니다. 사실 과학적으로만 따지고 보면요, 모닥불은 아예 존재할 수가 없는 거의 불가능한 현상이거든요. 나무가 타려면 그 안에 있는 수소가 필요하거든요. 나무에 열을 가하면 보시는 것처럼 수소 원자 2개가 붙어 있는 수소 분자, 즉 H2 가스가 나옵니다. 근데 얘는 엄청나게 안정적인 상태예요. 진짜 폭발적으로 불이 붙으려면 이 단단하게 짝을 이룬 수소 분자 H2를 각각의 수소 원자 H로 쫙 찢어놔야 해요. 근데 문제는 뭐냐? 이 결합을 끊는데 필요한 에너지가 무려 4.5 전자볼트 EV나 된다는 겁니다. 이건 정말 어마어마하게 강력한 결합이에요. 이 그래프를 보시면 이 모순이 확 와닿을 겁니다. 우리가 쬐는 모닥불, 뜨거워봤자 온도가 한 1500K, 섭씨 1000도 조금 넘어요. 근데 아까 말한 그 수소 분자를 오로지 열로만 쪼개려면 태양 표면 온도의 거의 2배인 11600K가 필요합니다. 에너지가 말도 안 되게 부족한 거죠. 바로 이 지점입니다. 상식적으로 보면 모닥불은 절대로 불이 붙을 수가 없어요. 이 엄청난 에너지 차이를 도대체 뭐가 어떻게 메워주고 있는 걸까요? 자, 이제부터 이 미스터리를 푼 위대한 과학자들의 여정을 한번 따라가 보겠습니다. 해답의 이름은 바로 가지친 연쇄 반응입니다. 1910년대 과학자들이 첫 번째 실마리를 찾았어요. 어떤 반응 하나가 마치 여기 보이는 도미노처럼 다음 반응을 탁 치면서 연쇄적으로 일으킨다는 연쇄 반응 개념이었죠. 하나가 넘어지면 다음 하나를 넘어뜨리는 아주 논리적인 방식이었어요. 근데 이 도미노 이론으로는 도저히 설명이 안 되는 게 있었어요. 여기 그래프처럼 어떤 반응은 특정 압력이나 온도 같은 조건만 딱 맞으면 갑자기 미친 듯이 폭주하면서 폭발을 해버리는 거예요. 아니, 1대1 반응으로는 이 갑작스러운 대폭발을 설명할 방법이 없었죠. 바로 여기서 유레카의 순간이 터집니다. 세면호프와 힌셔루드가 알아낸 거죠. 반응이란 게 도미노처럼 1대1로 점잖게 이어지는 게 아니었던 거예요. 그게 아니라 마치 나뭇가지가 뻗어나가듯이 하나가 둘을 만들고 그 둘이 또 각각 둘씩 만들어서 넷이 되고 넷이 여덟이 되고 완전 기하급수적으로 터져나가는 가지치기를 한다는 걸 발견한 겁니다. 이게 바로 폭발의 진짜 정체였어요. 자, 그럼 이 어마어마한 가지치기를 하는 주체가 대체 누구냐? 아까 제가 꼭 기억해달라고 했던 그 이름, 라디칼이 드디어 무대 중앙으로 나올 시간입니다. 그럼 라디칼이 대체 뭘까요? 아주 간단히 말하면 짝을 잃어서 외로운 전자를 하나 가진 녀석이에요. 뭐랄까 양말 한 짝을 잃어버린 상태처럼 굉장히 불안정한 거죠. 그래서 어떻게든 빨리 짝을 찾으려고 주변의 멀쩡한 분자들을 그냥 닥치는 대로 공격해서 전자를 빼앗아 오는 겁니다. 그러니까 이 짝 없는 전자 때문에 라디칼은 안정을 찾으려고 주변의 다른 분자들을 정말 미친 듯이 공격하는 거예요. 그 반응 속도가 얼마나 빠른지 아세요? 자그마치 1000조분의 1초, 이걸 펨토초라고 하는데 이 단위로 반응이 일어납니다. 눈 깜빡할 사이에 비교도 안 될 만큼 빠른 속도죠. 아니, 1000조분의 1초를
인간이 이걸 어떻게 볼 수 있을까요? 불가능해 보이지만 과학은 이걸 또 해냅니다. 펌프 프로브 분광학이라는 기술 덕분인데요. 원리는 초고속 카메라랑 아주 비슷하다고 생각하시면 돼요. 원리는 의외로 간단해요. 첫 번째 펌프, 레이저를 쏴서 반응을 시작시키고요. 아주 짧은 시간차를 두고 두 번째 프로브 레이저를 플래시처럼 터뜨려서 그 순간을 찰칵 찍는 거예요. 이 과정을 수없이 반복하면 라디칼의 움직임을 마치 슬로우 모션 영화처럼 생생하게 볼 수 있게 되는 거죠. 자, 이제 모든 퍼즐 조각이 맞춰졌습니다. 이 새로운 지식을 가지고 우리가 맨 처음에 봤던 그 모닥불로 다시 한번 돌아가 보죠. 결론입니다. 모닥불의 진짜 비밀은 이거였어요. 모닥불의 천도라는 그저 그런 온도가 수소 분자를 직접 쪼갠 게 아니었습니다. 처음에 어쩌다 생긴 아주 적은 수의 라디칼들이 주변 분자들을 공격해서 2개, 4개, 8개 이렇게 새로운 라디칼 군단을 만들어내는 가지친 연쇄 반응이 일어났기 때문에 그 낮은 온도에서도 폭발적인 연소가 가능했던 겁니다. 열이 아니라 화학 반응이 핵심이었던 거죠. 이 원리를 알면 소화기의 비밀도 풀려요. 우리가 쓰는 분말 소화기는요, 물처럼 온도를 낮추는 게 주 목적이 아니에요. 그보다는 화학 물질을 뿌려서 저 미친 듯이 날뛰면서 가지치기를 하는 라디칼들을 중간에서 딱 가로채버리는 겁니다. 연쇄 반응에 가지를 잘라버리는 거죠. 연소부터 폭발까지 이 반응을 제어하는 게 현대화학의 아주 중요한 과제 중 하나입니다. 정말 놀랍지 않나요? 그저 낭만적으로만 보였던 모닥불 하나에 폭발의 원리인 가지친 연쇄 반응이 숨어 있었고 또 그걸 증명하기 위해 노벨상을 받은 최첨단 기술까지 동원됐다는 사실. 이 모든 게 하나의 거대한 이야기로 연결되어 있었던 겁니다. 어쩌면 우리가 자연을 이해하려는 이 지적인 탐구 자체가 하나의 지식이 또 다른 수많은 질문과 발견으로 이어지는 거대한 가지친 연쇄 반응이 아닐까요? 다음엔 또 어떤 지식의 가지가 우리를 새로운 세계로 이끌어줄지 정말 궁금해지네요.